గద్దర్ గారితో మీకున్నటువంటి అనుబంధం ఎలా ఉంటుంది? అంటే బాగా పరిచయం ఉందా? గద్దర్ తోటి నేను ఒక 7 సంవత్సరాల క్రితం ముచ్చట ఇది. గద్దర్ ఇంటికి పోయినా నేను గద్దర్ ఇంటికి వెళ్ళారు. ఇది తోటి పోతే నన్ను ఏర్పాటు చేయలే, గుర్తుపట్టలే. నేను ఇట్లా మనం ఇట్లా చేసినట్టు అన్నాడు కదా అంతే. కొద్దిగా అప్పటి వరకు కొన్ని చెవులు సరిగా అన్నకు వినబడతలేదు, జర కొంచెం అయ్యిండు. ఇక అంత నాకు చాలా బాధ అనిపించబట్టింది. ఇక నేను ఒక పాట వాడిన అక్కడ చిన్నగా, అన్నం ఉంది. ఆ పాట వాడిన వాళ్ళ భార్య వచ్చింది, నాన్న చల్లగా మంచిగా ఉన్నది మీ గొంతు అని చెప్పారు. ఓకే, ఆ పాట ఇప్పుడు వాడతా, పాడండి. మనసు అంతలో చూడు చూడమ్మా, అత్త మామ అందము చూడు చూడమ్మా, మనసు అంతలో చూడు చూడమ్మా, అత్త మామ అందము చూడు చూడమ్మా. చల్ ఓలియా ఓలియా ఓలో, ఓలియా ఓలియా ఓలా, ఓలియా ఓలియా ఓలో, ఓలియా ఓలియా ఓలా. గలగల పారే బ్రహ్మపుత్రమ్మ గంతులు చూడు ఓలియలో, గంతులు చూడు ఓలియలో. కిలకిల నవ్వే కృష్ణమ్మ పరుగులు చూడు ఓలియలో, పరుగులు చూడు ఓలియలో. అడవి తల్లి అందము చూడు, అడవిలో నా జింకలు చూడు, అడవి తల్లి అందము చూడు, అడవిలో నా జింకలు చూడు. జింక పిల్ల రెంకలు చూడు చూడమ్మా, ఓ మంచు కొన్న అంచులు చూడు చూడమ్మో, అత్త మామ అందము చూడు చూడమ్మా. చల్ హోలియా హోలియా ఓలో, హోలియా హోలియా ఓలా, హోలియా హోలియా ఓలో, హోలియా హోలియా ఓలా. ఓకే, అన్నయ్య ముందు పాట పాడారా? పాట పాడినా, పాట పాడటం చాలా ఎంత సంతోషపడ్డాడు అంటే, అమ్మా నేను ఇప్పుడు ఏర్పాటు చేస్తున్న రాజు తమ్ముడు, ఎంతనైనా వయసు వయసే మీరు, నా పని అయితే అయిపోయింది అప్పు మీరు ఎన్నడూ అయిపోవాలి ఇట్లా అన్నారు. మహానుభావుడు. కానీ మీకు అంటే ఆయనతో కొంత అనుబంధం ఉంది, మిమ్మల్ని గుర్తుపెట్టి రాజు అని పిలిచి అంత చనువు ఉంది ఆయనకి. ఓకేనా? ఓకే, కానీ నిజంగా అంటే ఆ క్షణం గుర్తుపట్టలేకపోతే బాధపడ్డారు అన్నారు కదా. చాలా. ఆ పాట వాడిన తర్వాత చాలా రోజులు గ్యాప్ వచ్చింది మళ్ళీ, చాలేళ్ళక 20 సంవత్సరాలకు ఆయన దగ్గర ఎందరో ఉంటారు, మనల్ని గుర్తుపెట్టుకోవాలి. అవును, గద్దర్ గారి పాట ఒకసారి మళ్ళీ మనం పాడుకుందాం ఒకసారి. మదనా సుందారి మదనా సుందారి సందేడు కురులాది జమిలి పాపెడదో, మదనా సుందారి మదనా సుందారి మదనా సుందారి తని చూసి మాయన్న కన్ను వేసిందే, మదనా సుందారి మదనా సుందారి మదనా సుందారి వద్దు వద్దన్నయ్యా అది మోహనంగో, మదనా సుందారి మదనా సుందారి మదనా సుందారి నీళ్ళల్లో ననవాడే నీరు పూజా, మదనా సుందారి మదనా సుందారి మదనా సుందారి కామందు నిన్ను చూసి కన్ను వేసిండే, మదనా సుందారి మదనా సుందారి మదనా సుందారు ముక్కు కుముకు పోగు అందము చూసా, మదనా సుందారి మదనా సుందారి మదనా సుందారి కామందు నండ్లల్ల జిల్లెల్లు పడువో, మదనా సుందారి మదనా సుందారి మదనా సుందారి సందేడు కురులాది జమిలి పాపెడదో, మదనా సుందారి. ఇలాగా గద్దర్ గారి పాటలు అన్నీ మీరు అంటే గద్దర్ గారు పాడే పాటలన్నీ కూడా ఇంచుమించు గద్దర్ గారి గొంతులాగానే మీరు నాకు అనిపిస్తుంది. ఎందుకంటే ఆయన తీసుకున్నటువంటి పీచ్ అంటే పీక్ స్టేజ్లో పాడతారు ఆయన, అంత మంచిగా చాలా అద్భుతంగా పాడతారు ఆయన. నిజంగా నాకు చాలా హ్యాపీ అనిపిస్తుంది. ఏంటంటే గద్దర్ గారు మన మధ్య లేకపోయినా గద్దర్ గారు అంతా కాదు నేను, కానీ ఆయన ఎక్కడ నేను ఎక్కడ అంటే గొంతుని ఆ రకంగా మీరు ఇప్పుడు బాలసుబ్రహ్మణ్యం గారిలాగా పాడేవాళ్ళు చాలా మంది ఉన్నారు. అందరూ బాలసుబ్రహ్మణ్యం అయిపోరు కదా,
కానీ బాలసుబ్రహ్మణ్యం గారు పాడుతున్నారంటే బాలసుబ్రహ్మణ్యం గారిని ఎంత ఆయన వాళ్ళు ఇనుమిడింపుకుంటే అంత అలా అలాగే గద్దర్ గారిని కూడా మీరు అలాగా చూసి నేర్చుకుని ఆయనతో ఆయన పాడాలని తపన. అవును. ఓకే. సో ఉద్యమంలో చాలా పాటలు పాడారు అయితే మీరు. చాలా. అవును. ఓకే. స్టేజ్ మీద పాడారా? ఆయనకు తూటాలు ఉన్నాయా? తూటాలు పడ్డప్పుడు కూడా ఆయన సొంతంగా పాట రాసుకున్నాడు. మమ్ము గన్న తల్లులారా తెలుగు తల్లి పల్లెలారా, మమ్ము గన్న తల్లులారా తెలుగు తల్లి పల్లెలారా, మీ పాదాలకు వందనాలమ్మో మాయమ్మాలార, పాటనై వస్తున్నానమ్మో మాయమ్మాలార, గల్లు గల్లున వాడ వస్తున్నా మాయమ్మాలార, మీ గజ్జలు మీ గోసి మీ గంగడి గసుకొని, మీ గజ్జలు మీ గోసి మీ గొంగడి వేసుకొని, గల్లు గల్లున వాడ వస్తున్నా మాయమ్మాలార, పల్లె పల్లె పాడ వస్తున్నా మాయమ్మాలార, మమ్ము గన్న తల్లులార తెలంగాణ పల్లెలారా. అన్నా కిడ్నీ పొంటి పోయిన తూట మీటు మందికి నెరనేమో, కిడ్నీ పొంటి పోయిన తూట మీటు మందికి నెరనేమో, ఎడుమా చేతిని చిల్చిన తూట ఎత్తు మంది ఎర్రా జెండా, ఎడుమా చేతిని చిల్చిన తూట ఎత్తు మంది ఎర్రా జెండా, నా వెన్నెముకల అనా నా వెన్నెముకల ఉన్న తూటల్లో మాయమ్మాలార, అన్న పాట వాడుతానందో మాయమ్మాలార, మమ్ము గన్న తల్లులార తెలంగాణ పల్లెలారా, మీ పాదాలకు వందనాలమ్మో మాయమ్మాలార, పాటనై వస్తున్నానమ్మో మాయమ్మాలార. మొత్తానికైతే గద్దర్ గారిని బాగా ఎక్కువగా ప్రేమిస్తున్నారు సింగర్గా. చిరంజీవి గారిని అయితే ఎంతలా ప్రేమిస్తున్నారో గద్దర్ గారిని కూడా అంత. గద్దర్ గారు అంటే మీకు మంచి అభిమానం. ఆయన పాటలు కానీ ఆయన పాడిన పాటల్లో ఇంకా మీకు బాగా నచ్చిన పాట ఏంటి? గద్దర్ గారు పాడిన పాటలు. ఓలి ఓలిల రంగమోలి సెమ్మకేలిల ఓలి, ఓలి ఓలిల రంగమోలి సెమ్మకేలిల ఓలి, ఏడ పుట్టి ఏడ పెరిగి ఏడికొచ్చి ఏడ చచ్చే, ఏ తల్లి కంటి పాపలోలి సెమ్మకేలిల ఓలి, కూలి తల్లి కంటి పాపలోలి సెమ్మకేలిల ఓలి, పట్టణములో పుట్టినారు పెద్ద చదువు చదివినారు, పల్లెలోన పుట్టినారు పట్నముకు పోయినారు పెద్ద చదువు చదివినారు, సూరులంటే సూరులమ్మవాలి సెమ్మకేలిలవాలి, సూరునంట బంటులమ్మవాలి సెమ్మకేలిలవాలి, ఓలి ఓలిల రంగమోలి సెమ్మకేలిలవాలి. ఇవన్నీ ఎంత గద్దర్ గారు పాడిన పాటలే. ఆయన పాడిన పాట తెలంగాణ ఉద్యమం అప్పుడు పొడుస్తున్న పొద్దు మీద, అది మహా హిట్ అయిపోయింది, పెద్ద సాంగ్ అయిపోయింది. వచ్చా పాట మీకు? వచ్చు అని మర్చిన. అవునా?